여러분, 밤마다 기침 소리가 들렸습니다. 콜록, 콜록. 방 너머에서 15살 소년이 이불을 꽉 쥐고 천장을 바라보고 있었습니다. 잠이 오지 않았죠. 할머니의 기침이 멈추지 않았으니까요. 가끔 가래에 피가 섞여 나왔습니다. 약값이 5냥이었습니다. 춘삼이라는 이 소년이 약초를 석 달간 캐야 모을 수 있는 돈이었죠. 매일 산에 올라 약초를 캤습니다. 새벽에 나가 해질녘에 돌아왔습니다. 손에 흙이 묻어 있었는데요. 이 소년의 손에는 비밀이 있었습니다. 흙 속에서 뿌리의 방향을 느낄 수 있었죠. 다른 약초꾼들이 삽으로 파는 것을 이 소년은 손가락으로 했습니다. 할머니에게는 보자기가 하나 있었습니다. 약초를 담는 보자기. 거기에 약초 그림이 수놓아져 있었는데요. 각 약초 옆에 처방이 적혀 있었습니다. 기침의 길경과 감초 30일로. 할머니가 이 처방대로 약을 다려 마시면 기침이 좀 가라앉았습니다. 하지만 완전히 낫지는 않았죠. 이 보자기를 누가 만들었는지 그 이야기가 있거든요.